థ్యాంక్ యూ సేఫ్ షాప్ అండ్ థ్యాంక్ యూ మై గ్రేట్ మెంటర్స్, థ్యాంక్ యూ మై టీమ్. ఈరోజు చాలా హ్యాపీగా అనిపిస్తుంది అనమాట, ఎందుకంటే నా డ్రీమ్ కార్ అనమాట ఇది. సియాజ్ టాప్ మోడల్ తీసుకున్నాను ఈరోజు. అండ్ May 8th నా బర్త్డే, అదేవిధంగా గురుజీ వాళ్ళ బ్లెస్సింగ్తో ఈరోజు నేను అండ్ సియాజ్ టాప్ మోడల్ కార్ తీసుకోవడం జరిగింది. చాలా హ్యాపీగా అనిపిస్తుంది అనమాట. ఒక స్టూడెంట్ కూడా నేను ఒక బీటెక్ స్టూడెంట్గా చదివి నేను ఒక 2 years అయింది పాస్అవుట్ అయిపోయి. అండ్ ఈరోజు ఇదే బిజినెస్ చేసుకుంటూ అండ్ ఒక ఎమరాల్డ్ అచీవ్ అయిపోయాను. బికమింగ్ రూబీ లెవెల్లో ఉన్నాను ఇప్పుడు నేను. అండ్ చాలా హ్యాపీగా అనిపిస్తుంది అనమాట గురుజీ వాళ్ళ బ్లెస్సింగ్తో నేను కార్ తీసుకోవడం. థ్యాంక్ యూ సో మచ్ అండ్ థ్యాంక్ యూ సేఫ్ షాప్, థ్యాంక్ యూ మై గ్రేట్ మెంటర్ అండ్ మై గ్రేట్ కోచ్ అండ్ మై దమ్దార్ టీమ్ అనమాట. థ్యాంక్ యూ సో మచ్. అలా థ్యాంక్ యూ.